안녕하세요, 단밤이에요. 오늘 하루도 잘 보내셨나요? 오늘은 여러분들께 따뜻한 동화 한 편 읽어드리려고 하는데요. 파일럿이 된 지보리라는 어른 동화예요. 이 책은 선천적으로 날 수 없는 지보리 더키가 자유롭게 하늘을 나는 새들을 보며 더 넓은 세상에 대한 꿈을 꾸고 꿈과 사랑을 넘어서는 무언가를 찾기 위해 여행하는 이야기인데요. 여행의 과정 속에서 만나는 수많은 새들의 이야기들을 통해 가끔씩 길을 잃고 헤매는 우리 어른들에게 따뜻한 메시지를 담고 있어요. 그럼 제가 재미있게 읽어드릴 테니 오늘도 제 목소리 들으시면서 달달한 밤 보내시길 바랄게요. 좋아요와 구독, 알람 설정도 해주실 거죠? 어느 작은 농장에 귀여운 새끼 지보리들이 태어났습니다. 온 몸이 노란 솜털로 덮인 귀여운 오리들 중에서도 다리가 유난히 긴 새끼 오리 한 마리가 있었습니다. 새끼 오리들은 태어나자마자 엄마 오리 뒤를 졸졸 따라다니면서 헤엄치는 법을 배웠고 그 중에서도 다리가 긴 새끼 오리는 누구보다도 헤엄을 잘 쳤습니다. 이 다리가 긴 새끼 오리는 자라면서 다른 오리들보다 조금 더 빠르게 눈처럼 새하얀 털을 가지게 되었습니다. 그리고 엄마 오리보다 빠르게 더 빠르게 헤엄치며 형제 오리들과 친구 오리들의 부러움을 샀습니다. 엄마 오리는 이 다리가 긴 새끼 오리를 유난히 아꼈지만 한편으로 걱정도 많았습니다. 왜냐하면 이 특별한 새끼 오리는 다른 오리들보다 호기심이 유난히 많은 탓에 자주 호숫가에서 벗어나 숲속 여기저기를 혼자 돌아다니는 것을 좋아했기 때문입니다. 엄마 오리는 이 새끼 오리가 아빠 오리처럼 금방 화려한 도시로 훌쩍 떠나가 버릴까 걱정이 되었습니다. 그래서 이 새끼 오리에게 덕희라는 이름을 붙여주며 남들처럼 평범한 오리가 되길 바랬습니다. 가난했던 어미 오리는 덕희가 먹이를 가장 잘 잡는 오리가 되어 가난에서 벗어나 훌륭한 오리로 성장하길 바랬습니다. 하지만 덕희는 꿈이 너무 많은 오리였습니다. 덕희는 엄마와 호숫가에 머물면서 먹이를 잡고 형제 오리들과 학교에 가서 헤엄을 배우는 일상이 따분하게 느껴졌습니다. 덕희는 푸른 하늘을 자유롭게 날아다니는 새들을 보며 늘 생각했습니다. 왜 나는 저 새들처럼 날수 없을까? 내가 날기 위해 노력하면 저 새들처럼 날수 있을까? 내가 날 수만 있다면 원하는 어디든 갈 수 있을 텐데. 덕희는 헤엄 연습도 하지 않고 호숫가에 앉아 골똘히 생각에 잠겼습니다. 어느 날 덕희는 엄마 오리에게 자신도 하늘을 날고 싶다고 말했습니다. 하지만 엄마 오리는 어두운 표정으로 단호하게 말했습니다.
너는 집 오리여서 날 수 없는 몸을 가졌단다. 헤엄을 쳐야 오래 살 수 있어. 다른 날 수 있는 새들과 야생 오리들을 보며 환상을 먹고 자라면 내 마음이 고통스러울 거란다. 내가 살 수 있는 삶 속에서 최선을 다하는 게 가장 아름다운 오리의 삶이란다. 옆에서 듣고 있던 형제 오리들은 이 다리 긴 몽상가 오리를 늘 못마땅하게 여겼기에 옆에서 한마디씩 덧붙였습니다. 그래 덕희야, 꿈도 좋지만 책임과 사랑을 쫓는 오리가 되렴. 허황된 꿈으로 내가 받는 기대를 저버린다면 너의 가족들의 마음이 아프단다. 덕희는 형제 오리들의 말에 상처를 받았지만 내색하지 않았습니다. 덕희는 속으로 생각했습니다. 하지만 나는 이미 너무 많은 꿈을 꿔버렸는걸. 만약 내가 어떻게든 날 수 있다면 저 하늘 너머의 그 세상에 도착한다면 내가 보지 못한 것들을 경험한다면 무언가 더 훌륭한 일들을 이룰 수 있지 않을까? 덕희는 호숫가에서 높이 날기 위한 연습을 하기 시작했습니다. 덕희는 날개를 아주 강하게 펄럭이며 호수 건너편을 향해 있는 힘껏 몸을 던져 날아보았습니다. 하지만 호수의 중간도 가지 못해서 추락하기 일쑤였습니다. 시간이 지나도 나아지는 것은 전혀 없었습니다. 마음이 많이 상한 덕희는 또다시 긴 다리로 숲속을 걷기 시작했습니다. 깊은 숲속에는 날개가 부러져 더 이상 날 수 없는 나이가 많은 알바트로스가 살고 있었는데 덕희는 그를 꼭 만나고 싶었습니다. 많은 새들이 고민에 빠질 때 이 위대한 알바트로스를 찾아가서 지혜를 얻곤 했기 때문입니다. 덕희는 높이 날 수 없었기에 한참을 걸어서야 겨우 알바트로스가 살고 있는 어두운 동굴에 도착할 수 있었습니다. 처음 그를 봤을 때 덕희는 너무 놀라고 말았습니다. 덕희처럼 온 몸의 털이 새하얗고 부리가 샛노랬지만 새까만 그의 날개는 덕희 날개의 10배도 넘게 매우 컸습니다. 덕희가 오들오들 떨면서 들어오자 알바트로스는 맑고 큰 눈으로 인자하게 웃으며 말했습니다. 너는 지보리구나. 지보리가 어찌 여기를 찾아왔을까? 안녕하세요, 알바트로스 씨. 제 이름은 덕희예요. 당신이 세상에서 가장 빨리, 가장 멀리, 그리고 가장 높이 나는 위대한 새라고 들었어요. 저는 당신에게 얻고 싶은 지혜가 있어서 찾아왔어요. 내가 가장 빨리, 가장 멀리, 가장 높이 날 수 있었던 이유는 상승하는 바람을 타고 날기 때문이지. 내가 훌륭해서 그런 건 절대 아니란다. 내가 바다에서 몇 년씩 날아도 지치지 않을 수 있었던 이유는 좋은 조건과 환경을 선택해서 날아왔기 때문이야. 내가 위대해서 그런 것은 아니란다.
그럼 저도 상승하는 바람을 타면 날 수 있을까요? 그건 나의 방식이기 때문에 너에게 맞지 않을 거야. 너도 많은 우연과 시도 속에서 너만의 방식을 발견해야겠지. 그런데 덕희야, 너는 왜 하늘을 날고 싶은 거니? 모르겠어요. 저는 항상 하늘의 새들을 보면 날고 싶었어요. 날개짓을 마음껏 뽐내며 호숫가 위로 끝없이 날아오르는 야생 오리들처럼요. 하늘을 날면 제가 보지 못한 것들을 볼 수 있게 되고 제가 세상에서 이룰 수 있는 멋진 무언가를 발견해낼 수 있지 않을까요? 단순히 하늘을 비행하는 것 이상으로요. 너는 특별한 영혼을 가진 새 같구나. 새로운 경험을 하고자 하는 용기는 특별한 거란다. 가장 많은 경험을 한 새가 가장 멋진 세상을 볼 수 있고 가장 멋진 꿈을 꿀 수 있지. 알바트로스는 따뜻한 미소를 보이며 말했습니다. 하지만 저는 늘 마음이 아파요. 엄마와 선생님 오리는 늘 저를 걱정해요. 아빠 오리가 저를 떠났기 때문에 제 마음이 공허해서 그런 거라고요. 저의 형제 오리들과 친구들은 늘 제가 절대 날 수 없을 거라고 말해요. 결핍이 있다는 건 특별한 거란다. 모든 동기는 결핍에서 비롯되지. 영원한 결핍을 가진 새만이 영원한 꿈을 꿀 수 있단다. 형제와 친구 오리들은 결핍을 메우고자 하는 너의 용기를 질투하는 거야. 내가 그 어떤 멋진 일을 해도 상관없다면 그들은 너에게 아무 말도 하지 않았을 거야. 그래도 내 마음이 계속 힘들다면 내 마음 어딘가에 빈 집을 지어두렴. 마음 속에 빈 집이요? 그래, 내가 살지 않는 마음 속의 빈 집. 그 안에 내가 받은 상처를 너의 추억들과 함께 채워놓으렴. 언젠가 성장한 내가 그 빈 집을 다시 들여다본다면 모든 게 쉽고 유쾌하게 용서될 거야. 보물처럼 아름다운 기억들과 함께 말이지. 알바트로스와의 대화는 더키에게 큰 위로가 되었습니다. 자신의 말을 끈기 있게 들어주며 할 수 있다고 말해주는 어른 새는 처음이었기 때문입니다. 알바트로스 씨, 당신은 세상 모든 곳을 날아다녔기 때문에 제가 원하는 게 무엇인지 이미 알고 있지 않나요? 난 더 이상 날 수 없지만 예전에는 나도 너처럼 무언가 위대한 한 가지를 간절히 이루고 싶었을 때가 있었지. 나는 세상의 그 어떤 새들보다 더 빠르게, 더 멀리, 더 높이 날고 싶은 꿈이 있었어. 그 꿈을 이루면 가장 위대한 새로서 살아가게 될 거라고 굳게 믿었지. 하지만 지금의 나를 살아가게 하는 건 내가 이룬 꿈이 아니란다. 알바트로스는
궁금함에 눈이 초롱초롱해진 덕희를 보며 행복한 표정을 지으며 말했습니다. 지금의 나를 살아가게 하는 건 수많은 새들의 존경 그리고 최고의 장면이란다. 최고의 장면이 무엇인가요? 그건 꿈과 사랑 같은 건가요? 저는 사랑이 뭔지 모르지만 꿈이 뭔진 알아요. 제 지금 당장의 꿈은 하늘을 날아 세상의 모든 곳을 가보는 거예요. 최고의 장면이 무엇인지 말해줄 수는 있지만 그럼 내가 빨리 흥미를 잃고 실망할 거야. 그리고 새들마다 최고의 장면은 모두 다르단다. 너도 날게 된다면 너의 최고의 장면을 보게 될 거야. 그건 꿈이나 사랑과 같이 하나로 규정되는 가치는 아니란다. 꿈과 사랑을 넘어서는 강렬한 더 큰 무엇이지? 덕희의 가슴은 어떤 때보다 쿵쾅대며 뛰기 시작했습니다. 저도 하늘을 날아서 당신처럼 최고의 장면을 하루빨리 보고 싶어요. 그럼 제 마음의 결핍은 영원히 충족될 수 있을 것만 같아요. 최고의 장면은 모두가 다 볼 수 있는 건 아니야. 모든 위험을 무릅쓰고 모험을 결심한 새들에게 세상이 주는 큰 호의란다. 내가 정말로 원한다면 세상에서 가장 성공한 새인 독수리를 찾아가 보렴. 그는 늘 모든 문제에 대한 해결 방안을 갖고 있지. 아주 똑똑한 새이기 때문에 내가 날 수 있는 방법을 알려줄 거야. 덕희는 알바트로스의 동굴을 나와 어느 때보다 힘찬 걸음으로 걸었습니다. 알바트로스가 말하는 꿈과 사랑을 넘어서는 최고의 장면은 무엇일까? 덕희는 호숫가의 집으로 돌아가는 길 내내 골똘히 생각하느라 그만 길을 잘못 들어 한없이 샛노란 유채꽃이 피어있는 꽃밭에 도착했습니다. 유채꽃잎만큼 샛노란 줄무늬를 가지고 있는 호박벌이 꿀을 맛있게 먹고 있었습니다. 입에는 꿀을 한가득 묻힌 채 작은 날개를 끝없이 팔랑대며 꿀을 먹는 호박벌의 모습은 너무나도 행복해 보였습니다. 우와, 넌 정말 꿀을 좋아하는구나. 지켜보는 나까지 행복해지는 걸. 당신은 지몰이군요. 저는 호박벌이에요. 당신은 이곳까지 어쩐 일로 오게 된 건가요? 지몰이들은 유채꽃밭에 잘 오지 않거든요. 나는 날고자 하는 꿈을 이룰 방법을 찾기 위해 알바트로스를 찾아왔다가 길을 잠시 잃었단다. 나는 알바트로스가 말해준 최고의 장면을 찾아 여행을 떠나려고 해. 날고 싶은 지몰이라니 너무 멋진걸요? 저는 사실 스스로 날고자 했기 때문에 날 수 있는 호박벌이에요. 우리 엄마는 내가 어렸을 때 날 수 없다고 생각했어요. 날개가 너무 작았거든요.
하지만 그 누구보다 빠른 날개짓을 해서 날 수 있게 되었어요. 비록 다른 동료 호박벌들처럼 잘 날지는 못하지만요. 날고자 하기 때문에 날 수 있다니. 너는 정말 멋진 호박벌이구나. 너는 꿈이 있니? 다른 호박벌들은 평생 동안 쉬지 않고 높고 화려한 곳에 집을 지으면서 명예롭게 산답니다. 하지만 저는 잘 날 수 없기에 조금은 다른 특별한 꿈을 가지고 있어요. 저는 세상에 이런저런 다양한 꿀을 먹어보고 싶어요. 이 유채꽃밭도 5월의 꿀은 정말 맛있긴 하지만 저는 세상에 더 맛있고 다양하고 신선한 꿀이 존재한다는 얘기를 나비에게 들어본 적이 있어요. 꿀은 제 영원한 행복이거든요. 너는 영원하다는 말을 믿니? 그럼요. 제게 이 유채꽃밭에 5월의 꿀은 영원히 맛있을 거예요. 비 온 뒤에 형형색색의 무지개는 영원히 아름다울 거고요. 덕희는 호박벌의 말들이 재밌게 들렸습니다. 호박벌아, 만약 내가 날 수 있다면 너와 함께 최고의 장면을 찾아 여행을 다닌다면 재밌을 거야. 그럼요. 당신은 반드시 날 수 있어요. 난 당신이 특별하다는 걸 느낄 수 있어요. 내가 당신을 도와줄게요. 당신이 높게 날게 된다면 난 당신과 세상의 모든 멋진 경험을 해보고 싶어요. 세상의 모든 신선한 꿀을 먹으면서요. 덕희에게는 힘이 되는 동반자가 생겼습니다. 덕희는 호박벌과 함께 호숫가로 내려와 엄마 오리를 찾아갔습니다. 엄마, 저는 최고의 장면을 찾기 위해 떠날 거예요. 꿈과 사랑을 넘어서는 무언가를 꼭 찾아서 돌아올게요. 호박벌과 덕희는 함께 알바트로스가 소개해준 독수리를 찾아가기로 했습니다. 독수리는 뉴카다라는 화려한 도시의 가장 높은 곳에 집을 짓고 살고 있었습니다. 호박벌과 덕희는 잘 날 수 없었기에 며칠을 걸어야 했습니다. 고생 끝에 덕희는 드디어 독수리를 만날 수 있었습니다. 독수리는 알바트로스처럼 크지 않았지만 아주 매서운 눈과 뾰족한 부리를 가지고 있었습니다. 독수리의 깃털들은 갈색으로 윤이 나게 빛났습니다. 아주 비싸고 멋진 머플러를 한 독수리는 자신감에 가득 차 보였습니다. 안녕하세요, 독수리 씨. 저는 덕희라고 해요. 오호, 너는 지보리가 아니니? 나는 세상에서 가장 성공한 새인 독수리란다. 지보리가 여긴 어쩐 일이니? 저는 알바트로스로부터 당신에 대해 듣고 찾아왔어요. 알바트로스가 소개해 주었다니. 그래, 너는 명문 지보리 학교를 졸업했겠구나. 너의 아버지는 무얼 하시니? 너는 너의 마을에서 유명한 오리니? 덕희는 우물쭈물하며
대답할 타이밍을 놓쳤습니다. 독수리는 덕희의 보잘것없는 행색을 한참 동안 매서운 눈으로 쳐다보았습니다. 너는 아직 청년 오리이니 대답하지 않아도 괜찮다. 물론 나는 내 나이 때 훨씬 훌륭했지만 에헴, 내 인생에는 실패가 없었지. 너무 멋진걸요. 저는 날고 싶지만 비행에 항상 실패만 했거든요. 저는 아직 날고 싶은 제 꿈을 이루지 못했어요. 그렇지만 저는 제 이야기를 사랑해요. 너 혼자 내 이야기를 사랑하는 건 의미가 없어. 모두가 좋아하고 부러워해야 의미가 있지. 모든 새들이 내 성공을 부러워하는 것처럼 말이야. 에헴. 무언가 훌륭한 것을 이루고 싶다면 나처럼 늘 좋은 선택을 하고 좋은 인맥이 있어야 하는 거란다. 독수리는 한참 동안 자랑을 늘어놓았습니다. 가장 좋은 독수리 비행학교를 1등으로 졸업한 독수리는 세상을 냉철하게 보는 그런 눈으로 투자를 하는 투자자 독수리가 되어 큰 돈을 벌고 있었습니다. 독수리는 한참을 자신에 대해 말하다가 덕희를 유심히 바라보았습니다. 너는 용감하고 똑똑해 보이는구나. 그래서 알바트로스가 추천해 준 걸 테지. 하지만 너는 날고 싶다고 했지만 지보리는 날 수가 없어. 덕희와 호박볼의 표정은 어두워졌습니다. 하지만 제가 날 수 있어야만 최고의 장면을 찾을 수 있는걸요. 알바트로스가 가르쳐줬어요. 꿈과 사랑을 넘어서는 무언가라고요. 제 꿈은 하늘을 날아다니며 최고의 장면을 찾는 거예요. 하지만 비행을 할 수 있는 방법은 많지. 그래, 세상을 날아다닐 수 있는 방법은 무척 많아. 내가 진부한 사고의 방식만 깬다면 말이야. 태생적으로 선택받지 못했다고 해서 날 수 없는 건 불공평한 일이지. 어디 보자. 독수리는 큰 서류더미를 한참 동안 뒤적였습니다. 그래, 이게 좋겠군. 너는 용감하고 똑똑해 보이니까 내게 이 경비행기를 사줄게. 경비행기요? 그래, 이 경비행기를 잘 조종하면 넌 어디든 날아갈 수 있지. 이건 매우 비싼 물건이야. 하지만 저는 충분한 돈이 없는걸요? 그럼 너의 이야기를 나에게 팔렴. 내 이야기가 돈이 된다면 더 좋은 경비행기를 사줄 수도 있어. 너의 이야기로 책을 낼 수도 있단다. 그거 정말 멋진걸요? 그럼 당신이 얻는 건 뭐죠? 너의 이야기를 팔아서 얻은 수익이 곧 나의 돈이 되지. 당신은 그 돈으로 뭘 하나요? 또 다른 새들에게 투자를 하지. 그럼 당신은 새들의 꿈을 이뤄주는 대가로 돈을 받는군요. 다른 새들의 꿈을 이루도록 도와주는 것이 당신의 꿈인가요? 그렇다고 해두지. 뭐 돈이 있으면 기본적으로 뭐든 할 수 있으니 말이야. 덕희와 호박벌은 희망과 기쁨에 차올랐습니다.
내가 말하는 최고의 장면을 찾는 쉬운 길을 가르쳐주마. 목적을 이루기 위해 효율적인 방법을 찾아야 한다는 걸 항상 잊지 말렴. 너에게 내가 아는 팔색조를 소개시켜주마. 그는 100개국을 여행한 경험이 있어서 분명히 내가 말하는 최고의 장면을 봤을 거야. 팔색조는 지금 데스카다에 있으니 비행을 해서 가보렴. 더키는 처음으로 독수리가 준 경비행기에 올라탔습니다. 더키의 어깨에 올라탄 호박벌도 덩달아 설렜습니다. 처음에는 경비행기 조종에 서툴렀지만 더키는 이내 시원한 바람을 가르며 창공에 오르기 시작했습니다. 알바트로스의 말처럼 상승 기류를 타고 오르니 훨씬 쉬운 비행을 할 수 있었습니다. 이렇게 높고 맑은 공기는 처음이야. 저도요. 구름은 아이스크림처럼 차갑고 바람은 세상의 모든 녹음을 머금은 듯 청량했습니다. 질서 정연하게 날아가는 철새들은 더키에게 눈짓으로 인사를 했습니다. 철새들의 비행을 방해하면 안 되기에 더키는 좀 더 높이 날아보기로 했습니다. 더 높은 하늘로 올라가는 더키의 눈에 세상은 너무 작게 보였습니다. 작은 꿈을 벌써 이루게 된 더키는 이제 뭐든지 할 수 있을 것 같았습니다. 하늘을 난다는 건 이런 기분이구나. 상상했던 것보다 더 달콤한 걸. 더키는 서툴렀지만 꽤나 멋진 파일럿이었습니다. 더키와 호박벌은 밤하늘을 가로지르며 잠도 자지 않고 며칠을 데스카다를 향해 비행했습니다. 호박벌은 더키의 어깨에 앉아 밤새 이런저런 수다를 떨었습니다. 주로 우연히 더키를 만난 자기가 얼마나 운이 좋은 호박벌인지 또 자기가 지금 얼마나 행복한 호박벌인지에 대한 이야기였습니다. 꽤 오랜 비행 끝에 저 멀리 금빛으로 반짝이는 작은 도시가 보였습니다. 황금빛 태양이 내리쬐는 데스카다는 첫눈에 봐도 너무나도 화려한 섬 도시였습니다. 더키의 경비행기가 섬으로 다가갈수록 사방이 황금빛으로 빛나는 걸 볼 수 있었고 바다에는 수많은 요트가 떠다녔습니다. 새들의 옷차림도 너무나도 화려했습니다. 번쩍거리는 악세서리들과 색색의 옷으로 치장한 많은 새들이 궁궐 같은 호텔에 머무르고 있었습니다. 그 중에서도 7개의 깃털을 가진 새로 유명한 팔색조는 찾기 아주 쉬웠습니다. 모든 새들이 팔색조를 알고 있었기 때문입니다. 팔색조는 멋진 테라스가 있는 레스토랑에 앉아서 점심 식사를 하는 중이었습니다. 팔색조는 멀리서 봐도 빼어나게 매력적이었습니다. 크림색의 눈썹과 검은색 뺨, 선명한 푸른색 띠를 두른 듯한 허리, 그리고 매혹적인 붉은색 꼬리. 더키는 속으로 팔색조의 수려한 외모에 감탄했습니다. 안녕하세요, 팔색조 씨. 저는 지보리 더키라고 해요. 독수리 씨가 당신을 소개해 주어서 찾아왔답니다.
오? 독수리가 소개해줬다고? 지보리가 어떻게 여기까지 오게 되었니? 저는 팔색조 씨에게 물어볼 것이 있어 며칠 동안 경비행기를 타고 이곳으로 날아왔어요. 먼저 음식을 시켜도 될까요? 밤새 날아와서 배가 너무 고프거든요. 그럼 마음껏 시키렴. 내가 대접하도록 하지. 팔색조는 매력적이고 여유 있는 미소로 덕희에게 대답했습니다. 덕희는 팔색조의 친절함에 속으로 또 한 번 감탄했습니다. 이 레스토랑에서 가장 맛있는 꿀을 접시 한가득 주세요. 빵도 함께요. 그나저나 이 작은 친구는 누구니? 제 친구 호박벌이에요. 날고자 하기 때문에 날 수 있는 멋진 친구죠. 이윽고 매력적인 벌새 웨이터가 보석으로 만든 꿀단지에 꿀을 한가득 내어왔습니다. 색깔이 황금빛으로 빛나는 사치스러운 꿀이었습니다. 이렇게 맛있는 꿀을 매일 먹을 수 있다면 이 여행은 영원히 행복할 거야. 헤헤헤. 호박벌은 입에 꿀을 한가득 묻힌 채 꿀을 마시기 시작했습니다. 독수리가 소개해줬다면 너는 무척 영특한 새이겠구나. 그는 아무에게나 나를 소개시켜주지 않거든. 그는 가능성이 있는 새들에게만 투자하는 아주 똑똑한 새란다. 저는 사실 꿈과 사랑을 넘어서는 최고의 장면을 찾아 고향을 떠나 경비행기로 여행을 하는 중이에요. 독수리는 당신이 100개국을 여행했다고 알려주었어요. 100개국을 여행한 당신이라면 세상에서 가장 멋진 최고의 장면을 봤을 거라고 생각했어요. 맞아. 너는 제대로 찾아온 것 같구나. 나는 매력이 뛰어나기 때문에 세계 각국에서 나를 초대해주곤 한단다. 나를 보고 내 노래를 듣는 것만으로 많은 새들이 행복해 하거든. 세상에 내가 여행해보지 않은 곳은 없어. 지금 나는 세계 곳곳에서 휴양하는 최고의 삶을 살고 있단다. 나는 내가 말하는 최고의 장면을 알려줄 수 있단다. 정말요? 그럼 바로 이 데스카다의 모습이란다. 얼마나 멋지니? 덕희는 테라스에서 보이는 화려한 데스카다의 모습을 천천히 바라봤습니다. 백금으로 치장한 요트를 타는 우아한 공작들, 황금색 호텔에 머무는 쌍쌍의 원앙들, 예쁘게 깃털을 치장한 색색의 벌새들, 바다를 수놓는 보석들, 정말 화려한 모습이었습니다. 해가 지고 있음에도 도시는 여전히 황금색으로 빛났고 아름다운 새들의 허밍 소리가 가득했습니다. 너는 100개의 도시를 여행하며 수많은 새를 만났지만 모두가 이 데스카다를 가장 극찬했단다. 너는 이것보다 아름다운 도시를 가본 적이 없어. 물론 이곳에 살려면 돈이 아주 많아야 하지만 나는 이미 많은 돈을 벌었으니 이 부자들의 도시에 평생 머물기로 했지. 이곳엔 나처럼 화려한 삶을 사는 새들이 아주 많단다.
하지만 최고의 장면은 이렇게 쉽게 찾을 수 있는 건 아닌 것 같아요. 당신의 최고의 장면은 아마 나와는 다른 것인가 봐요. 알바트로스가 말했거든요. 새마다 최고의 장면은 다를 거라고요. 그렇다면 세상에서 가장 높은 곳에 가보는 게 어떠니? 지상 낙원이라고도 불리는 그곳은 가장 높은 곳이라 세상에 무엇이든 볼 수 있어. 그곳의 이름은 샹그릴라란다. 그곳에 오르면 너는 세상에 무엇이든 볼 수 있을 거야. 그렇다면 내가 가야 할 곳도 찾을 수 있겠지. 2. 존경하는 독수리 씨. 독수리 씨, 저는 데스카다에 도착했어요. 이곳은 모든 게 눈부셔서 머리가 아플 지경이에요. 가난한 제가 평생 본 적 없던 아름다움이었어요. 당신이 소개해준 팔색조님은 매우 친절했답니다. 하지만 아쉽게도 저는 아직 최고의 장면을 발견하지 못했어요. 하지만 저는 앞으로의 여행이 너무 기대돼요. 제 친구 호박벌은 너무 설레요. 제가 야간 비행을 할 때도 잠을 전혀 자지 않을 정도랍니다. 앞으로도 황금처럼 단단한 마음으로 지치지 않고 최고의 장면을 찾아 비행해야겠다고 생각했어요. 저는 다음 여행지로 팔색조님이 소개해준 샹그릴라를 가보려고 해요. From 더키 드림. 더키는 이번에는 꽤나 어려운 비행을 해야 했습니다. 아주 높은 곳에 다다르기 위해서 수직으로 비행해야 했기 때문입니다. 고도가 높아질수록 아름다운 절경이 펼쳐졌습니다. 호박벌은 설레는 마음에 한시도 쉬지 않고 재잘댔습니다. 세상에, 지상 낙원이라는 별명이 사실이군요. 나는 세상에서 가장 높은 곳에 오른 유일한 호박벌일 거예요. 나는 앞으로 영원히 기억될 호박벌이에요. 더키는 호박벌과 함께 가장 높은 고원지대에 올라 세상을 내려다봤습니다. 설산에 절벽과 구름이 이루는 절경이었습니다. 설산 아래에는 에메랄드 빛 호수가 흐르고 커다란 바위들 사이를 새들이 평온하게 비행하고 있었습니다. 세상에 아무런 갈등을 모르는 듯 이 세상의 모든 것을 다 이룬 것처럼 평화롭게 날아다니는 듯한 기러기들의 모습은 위엄이 있었습니다. 호박벌은 곳곳에 핀 야생화들에게 홀딱 반해 이리저리 날아다녔습니다. 더키와 호박벌은 샹그릴라에서도 가장 높은 야생화들이 만발한 한 아름다운 식당에 자리 잡았습니다. 이곳에서 가장 맛있는 꿀을 접시 한가득 주세요. 빵도 함께요. 곧 예쁘게 단장한 까치가 야생화 잎으로 만든 꿀단지에 꿀을 한가득 내어왔습니다. 색깔이 녹음으로 빛나는 싱그러운 꿀이었습니다. 이렇게 싱그러운 꿀을 먹을 수 있다니. 이 여행은 정말 최고의 여행이야. 호박벌아, 이제 우리가 가야 할 곳을 잘 찾아봐야 해. 이곳은 팔색조가 가르쳐준 대로
세상에서 가장 높은 곳이니 분명 최고의 장면이 있는 곳을 볼 수 있을 거야. 마침 터키의 주위를 비행하던 탐험가 기러기가 이 얘기를 들었습니다. 너는 지보리 아니니? 이곳에 올라온 지보리는 내가 처음인 것 같다. 굉장한 걸. 나는 내가 말하는 최고의 장면을 알아. 그건 아주 희소해서 쉽게 보기는 힘들지. 정말요? 제게 그것을 가르쳐 줄 수 있나요? 탐험가 기러기는 길고 검은 목을 쭉 내밀며 회색 날개를 넓게 펼쳐 보였습니다. 그러자 대형을 맞춰 날던 다른 기러기들이 비행을 멈추고 고원지대에서 휴식을 취하러 데려오기 시작했습니다. 기러기는 터키의 옆에 자리 잡았습니다. 탐험가 기러기는 터키가 호수에서 늘 보던 날지 못하는 거위와 생김새가 비슷했지만 그의 회색 깃털은 훨씬 늠름하고 강해 보였습니다. 내가 말한 팔색조는 아주 똑똑한 새이구나. 높은 곳에 올라서면 가야 할 곳을 발견할 수 있지. 발견하는 것이야말로 가장 멋지게 너의 시야를 확대해 나갈 수 있는 방법이야. 저는 최고의 장면을 발견하기 위해 경비행기를 타고 여행을 하는 중이랍니다. 제 친구 호박벌과 함께요. 너처럼 내 동료 기러기들도 용감했으면 좋겠구나. 탐험가 기러기는 깊은 한숨을 쉬었습니다. 나는 요새 걱정이 많단다. 날씨가 더워지면서 나와 기러기 동료들은 자꾸 방향을 헷갈리고 우리가 어디에 머물러야 하는지 점점 혼란스럽단다. 세상은 이상해지고 있어. 기러기 씨는 제 고향의 거위와 매우 닮았어요. 하지만 당신의 털은 거친 회색이군요. 우리도 이제 거위처럼 곧 날지 못하게 될 거야. 따뜻한 날씨에서만 살 수 있게 되면 이동하지 않아도 되거든. 이제 기러기들은 색색의 화려한 기러기가 되고 싶어 하지. 이제 내 기러기 동료들은 탐험하길 점점 싫어하고 뽐내길 좋아하게 되었단다. 공작새나 벌새처럼 말이지. 기러기들은 깃털을 꾸미는데 온갖 시간을 쏟지만 그건 멀리 날기 위해 방해가 될 뿐이야. 자세히 보니 탐험가 기러기의 동료들은 고원지대에 색색의 야생화들의 꽃물로 깃털을 물들이는데 정신이 없었습니다. 어떤 기러기들은 가장 새하얀 깃털을 갖기 위해 에메랄드빛 호숫가에서 몸을 끊임없이 씻어내고 있었습니다. 긴 비행을 위한 먹이도 잡지 않은 채 말입니다. 이제 우리의 탐험가적인 본성은 없어지겠지. 대형을 맞추어 먼 비행을 하는 일마저 시시한 일이라고 치부하고 이탈해버리는 기러기들이 많단다. 그들은 우리의 모험 이야기가 시시하다고 생각하고 더 이상 새로운 걸 발견하지 않아. 이제 아무도 마음속의 해와 달을 가꾸지 않는단다. 기러기 씨, 마음속의 해와 달이 무엇인가요? 나는 탐험을 하면서 수십 개의 다른 모습의 해와 달을 보았단다.
해와 달은 내가 어딜 비행하느냐에 따라 늘 다른 모습이지. 때로는 시야에서 사라져버리기도 해. 눈에 보이는 해와 달의 모습만 쫓아서 여행을 하다 보면 우리는 방향을 잃고 길을 잃게 되지. 그래서 기러기들은 항상 마음속의 해와 달을 가꿔야 한단다. 기러기들은 무엇을 위해 그렇게 열심히 탐험을 하나요? 어딘가에 숨겨진 기러기들의 낙원을 찾기 위해서란다. 모험을 통해 더 성숙하고 더 넓어진 시야를 가진 기러기만이 찾을 수 있지. 기러기들의 낙원은 마음속의 해와 달이 안내해주는 지도에 보이지 않는 숨겨진 곳이란다. 눈에 보이지 않는 걸 쫓는다는 건 아무나 할 수 있는 게 아니지. 위대한 기러기들만이 할 수 있어. 하지만 너는 출신은 다르지만 우리처럼 꽤 멋있는 집 오리이니 내가 본 최고의 장면을 알려주마. 저기 보이는 형형색색의 작은 빛이 보이니? 기러기가 가리킨 곳은 자세히 보자 아주 작게 형형색색으로 보석같이 빛나는 그런 곳이 보였습니다. 내가 가본 가장 아름답고 진실된 장면을 볼 수 있는 곳이란다. 오로라야말로 내가 원하는 최고의 장면이라고 할 수 있지. 가장 높은 곳만 탐험한 내 말을 믿어보렴. 극채색의 오로라를 본 새들만이 극채색의 꿈을 꿀 수 있지. 오로라를 볼 수 있는 그곳의 이름은 유포리아란다. 안녕하세요. 단밤이에요. 오늘 하루도 잘 보내셨나요? 오늘은 여러분들께 따뜻한 동화 한 편 읽어드리려고 하는데요. 파일럿이 된 집오리라는 어른 동화예요. 이 책은 선천적으로 날 수 없는 집오리 더키가 자유롭게 하늘을 나는 새들을 보며 더 넓은 세상에 대한 꿈을 꾸고 꿈과 사랑을 넘어서는 무언가를 찾기 위해 여행하는 이야기인데요. 여행의 과정 속에서 만나는 수많은 새들의 이야기들을 통해 가끔씩 길을 잃고 헤매는 우리 어른들에게 따뜻한 메시지를 담고 있어요. 그럼 제가 재미있게 읽어드릴 테니 오늘도 제 목소리 들으시면서 달달한 밤 보내시길 바랄게요. 좋아요와 구독, 알람 설정도 해주실 거죠? 어느 작은 농장에 귀여운 새끼 집 오리들이 태어났습니다. 온 몸이 노란 솜털로 덮인 귀여운 오리들 중에서도 다리가 유난히 긴 새끼 오리 한 마리가 있었습니다. 새끼 오리들은 태어나자마자 엄마 오리 뒤를 졸졸 따라다니면서 헤엄치는 법을 배웠고 그 중에서도 다리가 긴 새끼 오리는 누구보다도 헤엄을 잘 쳤습니다. 이 다리가 긴 새끼 오리는 자라면서 다른 오리들보다 조금 더 빠르게 눈처럼 새하얀 털을 가지게 되었습니다. 그리고 엄마 오리보다 빠르게 더 빠르게 헤엄치며 형제 오리들과 친구 오리들의 부러움을 샀습니다. 엄마 오리는 이 다리가 긴 새끼 오리를 유난히 아꼈지만 한편으로 걱정도 많았습니다.
왜냐하면 이 특별한 새끼 오리는 다른 오리들보다 호기심이 유난히 많은 탓에 자주 호숫가에서 벗어나 숲속 여기저기를 혼자 돌아다니는 것을 좋아했기 때문입니다. 엄마 오리는 이 새끼 오리가 아빠 오리처럼 금방 화려한 도시로 훌쩍 떠나가 버릴까 걱정이 되었습니다. 그래서 이 새끼 오리에게 덕희라는 이름을 붙여주며 남들처럼 평범한 오리가 되길 바랬습니다. 가난했던 어미 오리는 덕희가 먹이를 가장 잘 잡는 오리가 되어 가난에서 벗어나 훌륭한 오리로 성장하길 바랬습니다. 하지만 덕희는 꿈이 너무 많은 오리였습니다. 덕희는 엄마와 호숫가에 머물면서 먹이를 잡고 형제 오리들과 학교에 가서 헤엄을 배우는 일상이 따분하게 느껴졌습니다. 덕희는 푸른 하늘을 자유롭게 날아다니는 새들을 보며 늘 생각했습니다. 왜 나는 저 새들처럼 날 수 없을까? 내가 날기 위해 노력하면 저 새들처럼 날 수 있을까? 내가 날 수만 있다면 원하는 어디든 갈 수 있을 텐데. 덕희는 헤엄 연습도 하지 않고 호숫가에 앉아 골똘히 생각에 잠겼습니다. 어느 날 덕희는 엄마 오리에게 자신도 하늘을 날고 싶다고 말했습니다. 하지만 엄마 오리는 어두운 표정으로 단호하게 말했습니다. 너는 집 오리여서 날 수 없는 몸을 가졌단다. 헤엄을 쳐야 오래 살 수 있어. 다른 날 수 있는 새들과 야생 오리들을 보며 환상을 먹고 자라면 내 마음이 고통스러울 거란다. 내가 살 수 있는 삶 속에서 최선을 다하는 게 가장 아름다운 오리의 삶이란다. 옆에서 듣고 있던 형제 오리들은 이 다리 긴 몽상가 오리를 늘 못마땅하게 여겼기에 옆에서 한마디씩 덧붙였습니다. 그래 덕희야, 꿈도 좋지만 책임과 사랑을 쫓는 오리가 되렴. 허황된 꿈으로 내가 받는 기대를 저버린다면 너의 가족들의 마음이 아프단다. 덕희는 형제 오리들의 말에 상처를 받았지만 내색하지 않았습니다. 덕희는 속으로 생각했습니다. 하지만 나는 이미 너무 많은 꿈을 꿔버렸는걸. 만약 내가 어떻게든 날 수 있다면 저 하늘 너머의 그 세상에 도착한다면 내가 보지 못한 것들을 경험한다면 무언가 더 훌륭한 일들을 이룰 수 있지 않을까? 덕희는 호숫가에서 높이 날기 위한 연습을 하기 시작했습니다. 덕희는 날개를 아주 강하게 펄럭이며 호수 건너편을 향해 있는 힘껏 몸을 던져 날아보았습니다. 하지만 호수의 중간도 가지 못해서 추락하기 일쑤였습니다. 시간이 지나도 나아지는 것은 전혀 없었습니다. 마음이 많이 상한 덕희는 또다시 긴 다리로 숲속을 걷기 시작했습니다. 깊은 숲속에는 날개가 부러져
더 이상 날 수 없는 나이가 많은 알바트로스가 살고 있었는데 더키는 그를 꼭 만나고 싶었습니다. 많은 새들이 고민에 빠질 때 이 위대한 알바트로스를 찾아가서 지혜를 얻곤 했기 때문입니다. 더키는 높이 날 수 없었기에 한참을 걸어서야 겨우 알바트로스가 살고 있는 어두운 동굴에 도착할 수 있었습니다. 처음 그를 봤을 때 더키는 너무 놀라고 말았습니다. 더키처럼 온 몸의 털이 새하얗고 부리가 샛노랬지만 새까만 그의 날개는 더키 날개의 10배도 넘게 매우 컸습니다. 더키가 오들오들 떨면서 들어오자 알바트로스는 맑고 큰 눈으로 인자하게 웃으며 말했습니다. 너는 지보리구나. 지보리가 어찌 여기를 찾아왔을까? 안녕하세요, 알바트로스 씨. 제 이름은 더키예요. 당신이 세상에서 가장 빨리, 가장 멀리, 그리고 가장 높이 나는 위대한 새라고 들었어요. 저는 당신에게 얻고 싶은 지혜가 있어서 찾아왔어요. 내가 가장 빨리, 가장 멀리, 가장 높이 날 수 있었던 이유는 상승하는 바람을 타고 날기 때문이지. 내가 훌륭해서 그런 건 절대 아니란다. 내가 바다에서 몇 년씩 날아도 지치지 않을 수 있었던 이유는 좋은 조건과 환경을 선택해서 날아왔기 때문이야. 내가 위대해서 그런 것은 아니란다. 그럼 저도 상승하는 바람을 타면 날 수 있을까요? 그건 나의 방식이기 때문에 너에게 맞지 않을 거야. 너도 많은 우연과 시도 속에서 너만의 방식을 발견해야겠지. 그런데 더키야, 너는 왜 하늘을 날고 싶은 거니? 모르겠어요. 저는 항상 하늘의 새들을 보면 날고 싶었어요. 날개짓을 마음껏 뽐내며 호숫가 위로 끝없이 날아오르는 야생 오리들처럼요. 하늘을 날면 제가 보지 못한 것들을 볼 수 있게 되고 제가 세상에서 이룰 수 있는 멋진 무언가를 발견해낼 수 있지 않을까요? 단순히 하늘을 비행하는 것 이상으로요. 너는 특별한 영혼을 가진 새 같구나. 새로운 경험을 하고자 하는 용기는 특별한 거란다. 가장 많은 경험을 한 새가 가장 멋진 세상을 볼 수 있고 가장 멋진 꿈을 꿀 수 있지. 알바트로스는 따뜻한 미소를 보이며 말했습니다. 하지만 저는 늘 마음이 아파요. 엄마와 선생님 오리는 늘 저를 걱정해요. 아빠 오리가 저를 떠났기 때문에 제 마음이 공허해서 그런 거라고요. 저의 형제 오리들과 친구들은 늘 제가 절대 날 수 없을 거라고 말해요. 결핍이 있다는 건 특별한 거란다. 모든 동기는 결핍에서 비롯되지. 영원한 결핍을 가진 새만이 영원한 꿈을 꿀 수 있단다. 형제와 친구 오리들은 결핍을 메우고자 하는
너의 용기를 질투하는 거야. 내가 그 어떤 멋진 일을 해도 상관없다면 그들은 너에게 아무 말도 하지 않았을 거야. 그래도 내 마음이 계속 힘들다면 내 마음 어딘가에 빈 집을 지어두렴. 마음 속에 빈 집이요? 그래, 내가 살지 않는 마음 속의 빈 집. 그 안에 내가 받은 상처를 너의 추억들과 함께 채워놓으렴. 언젠가 성장한 내가 그 빈집을 다시 들여다본다면 모든 게 쉽고 유쾌하게 용서될 거야. 보물처럼 아름다운 기억들과 함께 말이지. 알바트로스와의 대화는 더키에게 큰 위로가 되었습니다. 자신의 말을 끈기 있게 들어주며 할 수 있다고 말해주는 어른 새는 처음이었기 때문입니다. 알바트로스 씨, 당신은 세상 모든 곳을 날아다녔기 때문에 제가 원하는 게 무엇인지 이미 알고 있지 않나요? 난 더 이상 날 수 없지만 예전에는 나도 너처럼 무언가 위대한 한 가지를 간절히 이루고 싶었을 때가 있었지. 나는 세상의 그 어떤 새들보다 더 빠르게, 더 멀리, 더 높이 날고 싶은 꿈이 있었어. 그 꿈을 이루면 가장 위대한 새로서 살아가게 될 거라고 굳게 믿었지. 하지만 지금의 나를 살아가게 하는 건 내가 이룬 꿈이 아니란다. 알바트로스는 궁금함에 눈이 초롱초롱해진 더키를 보며 행복한 표정을 지으며 말했습니다. 지금의 나를 살아가게 하는 건 수많은 새들의 존경, 그리고 최고의 장면이란다. 최고의 장면이 무엇인가요? 그건 꿈과 사랑 같은 건가요? 저는 사랑이 뭔지 모르지만 꿈이 뭔진 알아요. 제 지금 당장의 꿈은 하늘을 날아 세상의 모든 곳을 가보는 거예요. 최고의 장면이 무엇인지 말해줄 수는 있지만 그럼 내가 빨리 흥미를 잃고 실망할 거야. 그리고 새들마다 최고의 장면은 모두 다르단다. 너도 날게 된다면 너의 최고의 장면을 보게 될 거야. 그건 꿈이나 사랑과 같이 하나로 규정되는 가치는 아니란다. 꿈과 사랑을 넘어서는 강렬한 더 큰 무엇이지? 더키의 가슴은 어떤 때보다 쿵쾅대며 뛰기 시작했습니다. 저도 하늘을 날아서 당신처럼 최고의 장면을 하루빨리 보고 싶어요. 그럼 제 마음의 결핍은 영원히 충족될 수 있을 것만 같아요. 최고의 장면은 모두가 다 볼 수 있는 건 아니야. 모든 위험을 무릅쓰고 모험을 결심한 새들에게 세상이 주는 큰 호의란다. 내가 정말로 원한다면 세상에서 가장 성공한 새인 독수리를 찾아가 보렴. 그는 늘 모든 문제에 대한 해결 방안을 갖고 있지. 아주 똑똑한 새이기 때문에 내가 날 수 있는 방법을
알려줄 거야. 더키는 알바트로스의 동굴을 나와 어느 때보다 힘찬 걸음으로 걸었습니다. 알바트로스가 말하는 꿈과 사랑을 넘어서는 최고의 장면은 무엇일까? 더키는 호숫가의 집으로 돌아가는 길 내내 골똘히 생각하느라 그만 길을 잘못 들어 한없이 샛노란 유채꽃이 피어있는 꽃밭에 도착했습니다. 유채꽃잎만큼 샛노란 줄무늬를 가지고 있는 호박벌이 꿀을 맛있게 먹고 있었습니다. 입에는 꿀을 한가득 묻힌 채 작은 날개를 끝없이 팔랑대며 꿀을 먹는 호박벌의 모습은 너무나도 행복해 보였습니다. 우와, 넌 정말 꿀을 좋아하는구나. 지켜보는 나까지 행복해지는 걸. 당신은 집오리군요. 저는 호박벌이에요. 당신은 이곳까지 어쩐 일로 오게 된 건가요? 집오리들은 유채꽃밭에 잘 오지 않거든요. 나는 날고자 하는 꿈을 이룰 방법을 찾기 위해 알바트로스를 찾아왔다가 길을 잠시 잃었단다. 나는 알바트로스가 말해준 최고의 장면을 찾아 여행을 떠나려고 해. 날고 싶은 집 오리라니 너무 멋진걸요? 저는 사실 스스로 날고자 했기 때문에 날 수 있는 호박벌이에요. 우리 엄마는 내가 어렸을 때 날 수 없다고 생각했어요. 날개가 너무 작았거든요. 하지만 그 누구보다 빠른 날개짓을 해서 날 수 있게 되었어요. 비록 다른 동료 호박벌들처럼 잘 날지는 못하지만요. 날고자 하기 때문에 날 수 있다니. 너는 정말 멋진 호박벌이구나. 너는 꿈이 있니? 다른 호박벌들은 평생 동안 쉬지 않고 높고 화려한 곳에 집을 지으면서 명예롭게 산답니다. 하지만 저는 잘 날 수 없기에 조금은 다른 특별한 꿈을 가지고 있어요. 저는 세상에 이런저런 다양한 꿀을 먹어보고 싶어요. 이 유채꽃밭도 5월의 꿀은 정말 맛있긴 하지만 저는 세상에 더 맛있고 다양하고 신선한 꿀이 존재한다는 얘기를 나비에게 들어본 적이 있어요. 꿀은 제 영원한 행복이거든요. 너는 영원하다는 말을 믿니? 그럼요. 제게 이 유채꽃밭의 5월의 꿀은 영원히 맛있을 거예요. 비 온 뒤에 형형색색의 무지개는 영원히 아름다울 거고요. 더키는 호박벌의 말들이 재밌게 들렸습니다. 호박벌아, 만약 내가 날 수 있다면 너와 함께 최고의 장면을 찾아 여행을 다닌다면 재밌을 거야. 그럼요. 당신은 반드시 날 수 있어요. 난 당신이 특별하다는 걸 느낄 수 있어요. 내가 당신을 도와줄게요. 당신이 높게 날게 된다면 난 당신과 세상의 모든 멋진 경험을 해보고 싶어요. 세상의 모든 신선한 꿀을 먹으면서요.
덕희에게는 힘이 되는 동반자가 생겼습니다. 덕희는 호박벌과 함께 호숫가로 내려와 엄마 오리를 찾아갔습니다. 엄마, 저는 최고의 장면을 찾기 위해 떠날 거예요. 꿈과 사랑을 넘어서는 무언가를 꼭 찾아서 돌아올게요. 호박벌과 덕희는 함께 알바트로스가 소개해준 독수리를 찾아가기로 했습니다. 독수리는 뉴카다라는 화려한 도시의 가장 높은 곳에 집을 짓고 살고 있었습니다. 호박벌과 덕희는 잘 날 수 없었기에 며칠을 걸어야 했습니다. 고생 끝에 덕희는 드디어 독수리를 만날 수 있었습니다. 독수리는 알바트로스처럼 크지 않았지만 아주 매서운 눈과 뾰족한 부리를 가지고 있었습니다. 독수리의 깃털들은 갈색으로 윤이 나게 빛났습니다. 아주 비싸고 멋진 머플러를 한 독수리는 자신감에 가득 차 보였습니다. 안녕하세요, 독수리 씨. 저는 덕희라고 해요. 오호, 너는 지보리가 아니니? 나는 세상에서 가장 성공한 새인 독수리란다. 지보리가 여긴 어쩐 일이니? 저는 알바트로스로부터 당신에 대해 듣고 찾아왔어요. 알바트로스가 소개해 주었다니. 그래, 너는 명문 지보리 학교를 졸업했겠구나. 너의 아버지는 무얼 하시니? 너는 너의 마을에서 유명한 오리니? 덕희는 우물쭈물하며 대답할 타이밍을 놓쳤습니다. 독수리는 덕희의 보잘것없는 행색을 한참 동안 매서운 눈으로 쳐다보았습니다. 너는 아직 청년 오리이니 대답하지 않아도 괜찮다. 물론 나는 내 나이 때 훨씬 훌륭했지만, 에헴, 내 인생에는 실패가 없었지. 너무 멋진걸요? 저는 날고 싶지만 비행이 항상 실패만 했거든요. 저는 아직 날고 싶은 제 꿈을 이루지 못했어요. 그렇지만 저는 제 이야기를 사랑해요. 너 혼자 내 이야기를 사랑하는 건 의미가 없어. 모두가 좋아하고 부러워해야 의미가 있지. 모든 새들이 내 성공을 부러워하는 것처럼 말이야. 에헴. 무언가 훌륭한 것을 이루고 싶다면 나처럼 늘 좋은 선택을 하고 좋은 인맥이 있어야 하는 거란다. 독수리는 한참 동안 자랑을 늘어놓았습니다. 가장 좋은 독수리 비행학교를 1등으로 졸업한 독수리는 세상을 냉철하게 보는 그런 눈으로 투자를 하는 투자자 독수리가 되어 큰 돈을 벌고 있었습니다. 독수리는 한참을 자신에 대해 말하다가 덕희를 유심히 바라보았습니다. 너는 용감하고 똑똑해 보이는구나. 그래서 알바트로스가 추천해 준 걸 테지. 하지만 너는 날고 싶다고 했지만 지보리는 날 수가 없어. 덕희와 호박벌의 표정은 어두워졌습니다. 하지만 제가 날 수 있어야만 최고의 장면을 찾을 수 있는걸요. 알바트로스가 가르쳐줬어요. 꿈과 사랑을 넘어서는
무언가라고요. 제 꿈은 하늘을 날아다니며 최고의 장면을 찾는 거예요. 하지만 비행을 할 수 있는 방법은 많지. 그래, 세상을 날아다닐 수 있는 방법은 무척 많아. 내가 진부한 사고의 방식만 깬다면 말이야. 태생적으로 선택받지 못했다고 해서 날 수 없는 건 불공평한 일이지. 어디 보자. 독수리는 큰 서류 더미를 한참 동안 뒤적였습니다. 그래, 이게 좋겠군. 너는 용감하고 똑똑해 보이니까 내게 이 경비행기를 사줄게. 경비행기요? 그래, 이 경비행기를 잘 조종하면 넌 어디든 날아갈 수 있지. 이건 매우 비싼 물건이야. 하지만 저는 충분한 돈이 없는걸요? 그럼 너의 이야기를 나에게 팔렴. 내 이야기가 돈이 된다면 더 좋은 경비행기를 사줄 수도 있어. 너의 이야기로 책을 낼 수도 있단다. 그거 정말 멋진걸요? 그럼 당신이 얻는 건 뭐죠? 너의 이야기를 팔아서 얻은 수익이 곧 나의 돈이 되지. 당신은 그 돈으로 뭘 하나요? 또 다른 새들에게 투자를 하지. 그럼 당신은 새들의 꿈을 이뤄주는 대가로 돈을 받는군요. 다른 새들의 꿈을 이루도록 도와주는 것이 당신의 꿈인가요? 그렇다고 해두지. 뭐, 돈이 있으면 기본적으로 뭐든 할 수 있으니 말이야. 터키와 호박벌은 희망과 기쁨에 차올랐습니다. 내가 말하는 최고의 장면을 찾는 쉬운 길을 가르쳐 주마. 목적을 이루기 위해 효율적인 방법을 찾아야 한다는 걸 항상 잊지 말렴. 너에게 내가 아는 팔색조를 소개시켜 주마. 그는 100개국을 여행한 경험이 있어서 분명히 내가 말하는 최고의 장면을 봤을 거야. 팔색조는 지금 데스카다에 있으니 비행을 해서 가보렴. 더키는 처음으로 독수리가 준 경비행기에 올라탔습니다. 더키의 어깨에 올라탄 호박벌도 덩달아 설렜습니다. 처음에는 경비행기 조종에 서툴렀지만 더키는 이내 시원한 바람을 가르며 창공에 오르기 시작했습니다. 알바트로스의 말처럼 상승 기류를 타고 오르니 훨씬 쉬운 비행을 할 수 있었습니다. 이렇게 높고 맑은 공기는 처음이야. 저도요. 구름은 아이스크림처럼 차갑고 바람은 세상의 모든 녹음을 머금은 듯 청량했습니다. 질서 정연하게 날아가는 철새들은 더키에게 눈짓으로 인사를 했습니다. 철새들의 비행을 방해하면 안 되기에 더키는 좀 더 높이 날아보기로 했습니다. 더 높은 하늘로 올라가는 더키의 눈에 세상은 너무 작게 보였습니다. 작은 꿈을 벌써 이루게 된 더키는 이제 뭐든지 할 수 있을 것 같았습니다. 하늘을 난다는 건 이런 기분이구나. 상상했던 것보다 더 달콤한 걸. 더키는 서툴렀지만 꽤나 멋진 파일럿이었습니다. 더키와 호박벌은 밤하늘을 가로지르며 잠도 자지 않고
며칠을 데스카다를 향해 비행했습니다. 호박벌은 더키의 어깨에 앉아 밤새 이런저런 수다를 떨었습니다. 주로 우연히 더키를 만난 자기가 얼마나 운이 좋은 호박벌인지 또 자기가 지금 얼마나 행복한 호박벌인지에 대한 이야기였습니다. 꽤 오랜 비행 끝에 저 멀리 금빛으로 반짝이는 작은 도시가 보였습니다. 황금빛 태양이 내리쬐는 데스카다는 첫눈에 봐도 너무나도 화려한 섬 도시였습니다. 더키의 경비행기가 섬으로 다가갈수록 사방이 황금빛으로 빛나는 걸 볼 수 있었고 바다에는 수많은 요트가 떠다녔습니다. 새들의 옷차림도 너무나도 화려했습니다. 번쩍거리는 악세서리들과 색색의 옷으로 치장한 많은 새들이 궁궐 같은 호텔에 머무르고 있었습니다. 그 중에서도 7개의 깃털을 가진 새로 유명한 팔색조는 찾기 아주 쉬웠습니다. 모든 새들이 팔색조를 알고 있었기 때문입니다. 팔색조는 멋진 테라스가 있는 레스토랑에 앉아서 점심 식사를 하는 중이었습니다. 팔색조는 멀리서 봐도 빼어나게 매력적이었습니다. 크림색의 눈썹과 검은색 뺨, 선명한 푸른색 띠를 두른 듯한 허리, 그리고 매혹적인 붉은색 꼬리. 더키는 속으로 팔색조의 수려한 외모에 감탄했습니다. 안녕하세요, 팔색조 씨. 저는 지보리 더키라고 해요. 독수리 씨가 당신을 소개해 주어서 찾아왔답니다. 오? 독수리가 소개해 줬다고? 지보리가 어떻게 여기까지 오게 되었니? 저는 팔색조 씨에게 물어볼 것이 있어 며칠 동안 경비행기를 타고 이곳으로 날아왔어요. 먼저 음식을 시켜도 될까요? 밤새 날아와서 배가 너무 고프거든요. 그럼 마음껏 시키렴. 내가 대접하도록 하지. 팔색조는 매력적이고 여유 있는 미소로 더키에게 대답했습니다. 더키는 팔색조의 친절함에 속으로 또 한 번 감탄했습니다. 이 레스토랑에서 가장 맛있는 꿀을 접시 한가득 주세요. 빵도 함께요. 그나저나 이 작은 친구는 누구니? 제 친구 호박벌이에요. 날고자 하기 때문에 날 수 있는 멋진 친구죠. 이윽고 매력적인 벌새 웨이터가 보석으로 만든 꿀단지에 꿀을 한가득 내어왔습니다. 색깔이 황금빛으로 빛나는 사치스러운 꿀이었습니다. 이렇게 맛있는 꿀을 매일 먹을 수 있다면 이 여행은 영원히 행복할 거야. 헤헤헤. 호박벌은 입에 꿀을 한가득 묻힌 채 꿀을 마시기 시작했습니다. 독수리가 소개해줬다면 너는 무척 영특한 새이겠구나. 그는 아무에게나 나를 소개시켜주지 않거든. 그는 가능성이 있는 새들에게만 투자하는 아주 똑똑한 새란다. 저는 사실 꿈과 사랑을 넘어서는 최고의 장면을 찾아 고향을 떠나 경비행기로 여행을 하는 중이에요. 독수리는 당신이 100개국을 여행했다고 알려주었어요. 100개국을 여행한 당신이라면 세상에서 가장 멋진
최고의 장면을 봤을 거라고 생각했어요. 맞아. 너는 제대로 찾아온 것 같구나. 나는 매력이 뛰어나기 때문에 세계 각국에서 나를 초대해주곤 한단다. 나를 보고 내 노래를 듣는 것만으로 많은 새들이 행복해하거든. 세상에 내가 여행해보지 않은 곳은 없어. 지금 나는 세계 곳곳에서 휴양하는 최고의 삶을 살고 있단다. 나는 내가 말하는 최고의 장면을 알려줄 수 있단다. 정말요? 그럼 바로 이 데스카다의 모습이란다. 얼마나 멋지니? 더키는 테라스에서 보이는 화려한 데스카다의 모습을 천천히 바라봤습니다. 백금으로 치장한 요트를 타는 우아한 공작들, 황금색 호텔에 머무는 쌍쌍의 원앙들, 예쁘게 깃털을 치장한 색색의 벌새들, 바다를 수놓는 보석들, 정말 화려한 모습이었습니다. 해가 지고 있음에도 도시는 여전히 황금색으로 빛났고 아름다운 새들의 허밍 소리가 가득했습니다. 너는 100개의 도시를 여행하며 수많은 새를 만났지만 모두가 이 데스카다를 가장 극찬했단다. 너는 이것보다 아름다운 도시를 가본 적이 없어. 물론 이곳에 살려면 돈이 아주 많아야 하지만 나는 이미 많은 돈을 벌었으니 이 부자들의 도시에 평생 머물기로 했지. 이곳엔 나처럼 화려한 삶을 사는 새들이 아주 많단다. 하지만 최고의 장면은 이렇게 쉽게 찾을 수 있는 건 아닌 것 같아요. 당신의 최고의 장면은 아마 나와는 다른 것인가 봐요. 알바트로스가 말했거든요. 새마다 최고의 장면은 다를 거라고요. 그렇다면 세상에서 가장 높은 곳에 가보는 게 어떠니? 지상 낙원이라고도 불리는 그곳은 가장 높은 곳이라 세상에 무엇이든 볼 수 있어. 그곳의 이름은 샹그릴라란다. 그곳에 오르면 너는 세상에 무엇이든 볼 수 있을 거야. 그렇다면 내가 가야 할 곳도 찾을 수 있겠지? 2. 존경하는 독수리 씨. 독수리 씨, 저는 데스카다에 도착했어요. 이곳은 모든 게 눈부셔서 머리가 아플 지경이에요. 가난한 제가 평생 본 적 없던 아름다움이었어요. 당신이 소개해준 팔색조님은 매우 친절했답니다. 하지만 아쉽게도 저는 아직 최고의 장면을 발견하지 못했어요. 하지만 저는 앞으로의 여행이 너무 기대돼요. 제 친구 호박벌은 너무 설레요. 제가 야간 비행을 할 때도 잠을 전혀 자지 않을 정도랍니다. 앞으로도 황금처럼 단단한 마음으로 지치지 않고 최고의 장면을 찾아 비행해야겠다고 생각했어요. 저는 다음 여행지로 팔색조님이 소개해준 샹그릴라를 가보려고 해요. From 더키 드림. 더키는 이번에는 꽤나 어려운 비행을 해야 했습니다. 아주 높은 곳에 다다르기 위해서 수직으로 비행해야 했기 때문입니다. 고도가 높아질수록
아름다운 절경이 펼쳐졌습니다. 호박벌은 설레는 마음에 한시도 쉬지 않고 제잘됐습니다. 세상에, 지상 낙원이라는 별명이 사실이군요. 나는 세상에서 가장 높은 곳에 오른 유일한 호박벌일 거예요. 나는 앞으로 영원히 기억될 호박벌이에요. 덕희는 호박벌과 함께 가장 높은 고원지대에 올라 세상을 내려다봤습니다. 설산의 절벽과 구름이 이루는 절경이었습니다. 설산 아래에는 에메랄드 빛 호수가 흐르고 커다란 바위들 사이를 새들이 평온하게 비행하고 있었습니다. 세상에 아무런 갈등을 모르는 듯 이 세상의 모든 것을 다 이룬 것처럼 평화롭게 날아다니는 듯한 기러기들의 모습은 위엄이 있었습니다. 호박벌은 곳곳에 핀 야생화들에게 홀딱 반해 이리저리 날아다녔습니다. 덕희와 호박벌은 샹그릴라에서도 가장 높은 야생화들이 만발한 한 아름다운 식당에 자리 잡았습니다. 이곳에서 가장 맛있는 꿀을 접시 한가득 주세요. 빵도 함께요. 곧 예쁘게 단장한 까치가 야생화 잎으로 만든 꿀단지에 꿀을 한가득 내어왔습니다. 색깔이 녹음으로 빛나는 싱그러운 꿀이었습니다. 이렇게 싱그러운 꿀을 먹을 수 있다니. 이 여행은 정말 최고의 여행이야. 호박벌아, 이제 우리가 가야 할 곳을 잘 찾아봐야 해. 이곳은 팔색조가 가르쳐준 대로 세상에서 가장 높은 곳이니 분명 최고의 장면이 있는 곳을 볼 수 있을 거야. 마침 덕희의 주위를 비행하던 탐험가 기러기가 이 얘기를 들었습니다. 너는 지보리 아니니? 이곳에 올라온 지보리는 내가 처음인 것 같다. 굉장한 걸. 나는 내가 말하는 최고의 장면을 알아. 그건 아주 희소해서 쉽게 보기는 힘들지. 정말요? 제게 그것을 가르쳐 줄 수 있나요? 탐험가 기러기는 길고 검은 목을 쭉 내밀며 회색 날개를 넓게 펼쳐 보였습니다. 그러자 대형을 맞춰 날던 다른 기러기들이 비행을 멈추고 고원지대에서 휴식을 취하러 데려오기 시작했습니다. 기러기는 덕희의 옆에 자리 잡았습니다. 탐험가 기러기는 덕희가 호수에서 늘 보던 날지 못하는 거위와 생김새가 비슷했지만 그의 회색 깃털은 훨씬 늠름하고 강해 보였습니다. 내가 말한 팔색조는 아주 똑똑한 새이구나. 높은 곳에 올라서면 가야 할 곳을 발견할 수 있지. 발견하는 것이야말로 가장 멋지게 너의 시야를 확대해 나갈 수 있는 방법이야. 저는 최고의 장면을 발견하기 위해 경비행기를 타고 여행을 하는 중이랍니다. 제 친구 호박벌과 함께요. 너처럼 내 동료 기러기들도 용감했으면 좋겠구나. 탐험가 기러기는 깊은 한숨을 쉬었습니다. 나는 요새 걱정이 많단다. 날씨가 더워지면서 나와 기러기 동료들은 자꾸 방향을 헷갈리고 우리가
어디에 머물러야 하는지 점점 혼란스럽단다. 세상은 이상해지고 있어. 기러기 씨는 제 고향의 거위와 매우 닮았어요. 하지만 당신의 털은 거친 회색이군요. 우리도 이제 거위처럼 곧 날지 못하게 될 거야. 따뜻한 날씨에서만 살 수 있게 되면 이동하지 않아도 되거든. 이제 기러기들은 색색의 화려한 기러기가 되고 싶어 하지. 이제 내 기러기 동료들은 탐험하길 점점 싫어하고 뽐내길 좋아하게 되었단다. 공작새나 벌새처럼 말이지. 기러기들은 깃털을 꾸미는데 온갖 시간을 쏟지만 그건 멀리 날기 위해 방해가 될 뿐이야. 자세히 보니 탐험가 기러기의 동료들은 고원지대에 색색의 야생화들의 꽃물로 깃털을 물들이는데 정신이 없었습니다. 어떤 기러기들은 가장 새하얀 깃털을 갖기 위해 에메랄드빛 호숫가에서 몸을 끊임없이 씻어내고 있었습니다. 긴 비행을 위한 먹이도 잡지 않은 채 말입니다. 이제 우리의 탐험가적인 본성은 없어지겠지. 대형을 맞추어 먼 비행을 하는 일마저 시시한 일이라고 치부하고 이탈해버리는 기러기들이 많단다. 그들은 우리의 모험 이야기가 시시하다고 생각하고 더 이상 새로운 걸 발견하지 않아. 이제 아무도 마음속의 해와 달을 가꾸지 않는단다. 기러기 씨, 마음속의 해와 달이 무엇인가요? 나는 탐험을 하면서 수십 개의 다른 모습의 해와 달을 보았단다. 해와 달은 내가 어딜 비행하느냐에 따라 늘 다른 모습이지. 때로는 시야에서 사라져버리기도 해. 눈에 보이는 해와 달의 모습만 쫓아서 여행을 하다 보면 우리는 방향을 잃고 길을 잃게 되지. 그래서 기러기들은 항상 마음속의 해와 달을 가꿔야 한단다. 기러기들은 무엇을 위해 그렇게 열심히 탐험을 하나요? 어딘가에 숨겨진 기러기들의 낙원을 찾기 위해서란다. 모험을 통해 더 성숙하고 더 넓어진 시야를 가진 기러기만이 찾을 수 있지. 기러기들의 낙원은 마음속의 해와 달이 안내해주는 지도에 보이지 않는 숨겨진 곳이란다. 눈에 보이지 않는 걸 쫓는다는 건 아무나 할 수 있는 게 아니지. 위대한 기러기들만이 할 수 있어. 하지만 너는 출신은 다르지만 우리처럼 꽤 멋있는 집 오리이니 내가 본 최고의 장면을 알려주마. 저기 보이는 형형색색의 작은 빛이 보이니? 기러기가 가리킨 곳은 자세히 보자 아주 작게 형형색색으로 보석같이 빛나는 그런 곳이 보였습니다. 내가 가본 가장 아름답고 진실된 장면을 볼 수 있는 곳이란다. 오로라야말로 내가 원하는 최고의 장면이라고 할 수 있지. 가장 높은 곳만 탐험한 내 말을 믿어보렴. 극채색의 오로라를 본 새들만이 극채색의 꿈을 꿀 수 있지. 오로라를 볼 수 있는 그곳의 이름은 유포리아란다.